ได้แล้วตอนนี้ เอฟซี แฟนคลับผู้โชคดี ได้จอก หรือว่าได้แก้วของขวัญจากน้องธิดาลาว สบายดี เอฟซี แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารในการไลฟ์สดมื้อคืนนี้ หลังจากที่พากันไปทำบุญอยู่ที่วัดถ้ำผาแดง จังหวัดสกลนครเนาะท่านผู้ชม กลับบ้านกลับเฮือนกลับซองก็ได้มาพบมาพ้อกันครบหน้าครบตา ที่ผ่านมาก็ห่างหายกันไปห้วย หลายมื้อหลายวันเติบได้ทุกคนเนาะ กว่าสิได้มาพบมาพ้อกันละหันหน้าเข้ามาหากัน มีการไลฟ์สอกไลฟ์สด กลับคืนมาเป็นปกติ แต่ว่ามื้อวานนี้เป็นสิ่งที่พิเศษแหน่จักหน่อยหนึ่ง ตอนไลฟ์สดนั่นก็มีการเฮ็ดกิจกรรมจับสลงจับสลากก็ว่ากันไปเนาะ จับสลงจับสลากก็ว่ากันไป แล้วก็เฮ็ดให้มีผู้โชคดีหลายคน เอฟซี แฟนคลับก็ทักท้วงกันเข้ามา อยากเล่นกิจกรรมนำ โอ้ย ท่านผู้ชมเอ้ย แต่ว่ามื้อวานนี้เห็นแจกไปจักหน่วย แจกไปหน่วยหนึ่งก่อนบ่ แจกไปใบหนึ่งก่อนบ่เนาะ ซึ่งการแจก ถามว่ามันพิเศษพิโสแนวใดบ่ การแจกแก้วน้ำหรือว่าจอกน้ำนี่นะ พิเศษเนาะ พิเศษ แก้วหน่วยหนึ่งจะมีรูปเป็นหน้าปกของเพลงของเอ็มวีเพลงของน้องธิดาลาว คำถามก็คือว่าในรูปอยู่ในแก้วนี่เป็นบทเพลงใด อยู่หน้าปกของบทเพลงใด คำถามแบบนี้แหละ ความจริงแล้วคันว่าเอฟซี แฟนคลับเป็นเอฟซี แฟนคลับตัวจริงก็คงจะจื่อจะจำกันได้เนาะ บางคนก็จื่อจำบ่ได้ก็ฮีบแล่นไปเบิ่ง ไปค้นหาเพลงของน้องธิดาลาว หันควักคึบคืนมา บ่ทันหมู่ซ้ำ หมู่ตอบไปเรียบร้อยแล้วมื้อวานนี้ โอ้ย ท่านผู้ชมเอ้ย คนอยู่สหรัฐอเมริกาก็ยังมี ข้อยเชื่อว่าอยู่ทางฝั่งลาวก็หลายที่ส่งไป ข้อยก็อยากส่งไปอยู่ แต่ข้อยคันส่งไปแล้วมันอยู่ข้ามประเทศ สิเอามาให้กันมันก็ยาก ฝากมาให้กันก็ยากระหว่างประเทศเนาะ ก็เลยปล่อยให้คนที่อยู่ในประเทศไทยซะ เอฟซี แฟนคลับทางนั้นพากันตอบคำถามซะเนาะ แต่ว่ามื้อวานนี้ผู้ที่ตอบได้คือเอฟซี แฟนคลับอยู่เมกาเนาะ แต่ว่าคงจะส่งบ่ฮอดเมกาดอก น่าจะส่งไปหาเฮือนเพิ่นอยู่ทางฝั่งไทย แล้วก็คงจะมีญาติพี่น้องอยู่ทางฝั่งไทยนี่แหละ ผู้ใดเป็นเอฟซี แฟนคลับฮักหอมกันแท้ๆ ถอกน้ำใส่ ถอกกาแฟใส่ จับมากิน มีรูปธิดาลาวติดอยู่ทางด้านหน้า มันคงจะเป็นภาพบรรยากาศที่มีความสุขแหม ผู้ใดเป็นพ่อๆ แม่ๆ ผู้ใดฮักน้องธิดาลาวอีหลีอีหลอนั่นน่ะ ท่านผู้ชมเอ้ย มื้อวานนี้บ่ฮู้ว่าเพิ่นแจกจักหน่วย เพราะว่ามันมีมาแล้วหกหน่วยหกใบ แต่ข้อยเบิ่งมื้อวานนี้ทันเห็นแต่เขาเจ้าแจกใบหนึ่งก่อนเนาะ เอฟซี แฟนคลับตอบได้แล้วใบหนึ่ง ข้อยก็เลยว่าหยุดเซาซะก่อนเนาะ บ่ฮู้ว่าเขาเจ้าตอบแจกหมดทั้งหกใบหกหน่วยนั่นหรือบ่ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไปว่าผู้ใดเป็นผู้ได้ผู้โชคหมานคนแรก ยากที่สุดในโลก อ่ะ แก้วใบนี้ไหน ว่าดูสิ โอ้โห มันเขียนว่า Happy Birthday นักร้องสาวเสียงหมาเห่า เอ้า ธิดาลาว ศรีวิไล เอ๊ะ ครบรอบ 42 ปี โอ้ เพิ่นคือเขียนมาจั่งซี่ละบาดนี้ คือเฒ่าคักแท้น้อเนาะ เอานะ มันมีเพลงเพลงหนึ่งที่ร้องแบบนี้นะครับ ที่ร้องจั่งซี่ พี่น้องเตรียมถ้าฟังและเตรียมถ้ากด เตรียมถ้าส่งชื่อเพลงเข้ามา เอาแค่คำเดียว โอ้ สองคำซะ เอาสามคำตัวเนาะ เออ เอาสามคำนะครับ เพลงนี้ เพลงนี้มีคำว่า ถึงแม้ไม่ใช่ เอาซ้ำนี่เนาะ เออ เอาซ้ำนี่ เอา โอ้ย คือยากแท้ค่ะ เอา ยากแฮง นะครับ สอดปุ๊ดโลด ชื่อเพลงหยังครับ ถึงแม้ไม่ใช่ เออ นั่น เห็นบ่ พี่น้องตอบมาเลย ใช่ครับ ผมรับบ่ได้ ขอบคุณนะครับ อันนี้คือเป็นการตัดนะครับ เออ ตัดบทเพื่อที่ให้พี่น้อง ตัดบท ให้พี่น้องหลงกันนะ เออ เพลงนี้ชื่อเพลงอะไรของน้องธิดาลาวนะครับ สงครามกับความรัก ถึงแม้ไม่ใช่ สงครามกับความรัก จาก จากใจคนลาว คุณรัตยา ใช่ล่ะ นะคะ โอ้ จาก USA ผมรับบ่ได้คือเก่า เอารับไม่ได้ เปลี่ยนใหม่ ห้วย ได้อยู่ มีคำถามนะคะ เพิ่นได้อยู่ เพิ่นได้อยู่ คุณรัตยา รับได้ไหม เอา อ้อมกอดออนไลน์ก็มี แสดงว่า อ้าว โอ้โห ไหลมาลึดๆ คุณรัตยาครับ คุณสามารถรับได้ไหม ถ้าคุณไม่สามารถรับได้ คุณแจ้งมานะครับ ถ้าคุณไม่สามารถรับได้ ผมไม่ให้คนที่สองเนอะ เราถามใหม่เนอะ เล่นใหม่ด้วย เล่นใหม่เลย เล่นใหม่ แสดงว่าคุณรัตยารับไม่ได้ใช่ไหมครับ รับได้ไหมครับ รับได้ รับได้ไหม ค่ะ อ๋อ รับได้ โอเค โอเค ทักแชทมาเลยนะครับ คุณรัตยาครับ เอ้า ต่อไปนี่นะครับ ความม่วนความบันเทิง อีกเคิ่งเพลงครับ ให้กับน้องธิดาลาว พาพี่น้องเฮาม่วน นี่นะ บ่คิดบ่ฝันว่าจะกลายเป็นกิจกรรมที่เฮ็ดให้ FC แฟนคลับ เฮ็ดให้พ่อๆ แม่ๆ ได้มาสานความสัมพันธ์กัน ตัวนี้นี่น่าจะเป็นของปู่หยังเกาะ แก้วปู่หรือปู่แก้ว น่าจะเป็นแก้วปู่เนาะ ทั้งเพิ่นเฮ็ดมอบให้เป็นของขวัญธิดาลาว บัดนี้มันมีหลายหน่วย และได้ยินว่าจะเฮ็ดออกมาติ๊กๆ ว่าซั่น เพิ่นก็ คันว่ามันมีหลายขนาดนี้ก็เป็นการแบ่งปันความรู้สึกดีๆ ให้ FC แฟนคลับซะเนาะ เพิ่นก็ว่า เป็นการแบ่งปันความรู้สึกดีๆ ให้กับ FC แฟนคลับ ก็เลยตัดสินใจเนาะ ก็เลยตัดสินใจเฮ็ดกิจกรรมแจกให้เพื่อเป็นสิ่งของที่ระลึก ในนามที่พ่อๆ แม่ๆ เสียสละเวลามาติดตาม เสียเหื่อเสียแฮง บางคนเสียเงินคำกำแก้ว มาส่งเป็นมาลัยให้กับน้องธิดาลาว พ่อภูก็บ่มีอิหยังตอบแทน ก็เลยเอาแก้วที่มีรูปพร้อมกับชื่อหน้าปกเพลงเอามาใส่ ถ้าผู้ใดได้ไป ข้อยเชื่อว่ามันอาจจะมีคุณค่าทางจิตใจแน่นอน อย่าลืมว่าสิ่งของมันมีจำกัด FC แฟนคลับของน้องธิดาลาวอยากได้ก็หลาย แต่ว่ามีเพียงแต่บ่จักกี่คนที่จะได้แก้วห้าหกใบนี่ คนแรกก็หมานไปแล้ว คือมื้อคืนนี้นั่นเองท่านผู้ชม แต่ว่าเห็นพ่อภูศรีวิไลออกมาโพสต์มื้อเช้านี่ ผู้ใดที่โชคดีโชคหมานได้แก้ว หรือว่าได้จอกน้ำ ของแจกของแถมของที่ระลึกของน้องธิดาลาวมื้อวานนี้ให้ติดต่อมาเด้อ ติดต่อมาหยัง เพื่อจะติดต่อมาสอบถามข้อมูล บ้านใดเมืองใดจังหวัดใดแขวงใด เพราะจะได้ส่งให้ไปถูกต้องนั่นนะท่านผู้ชม ไผได้ก็ให้ติดต่อมา คันเกิน 2-3 มื้อเดี๋ยวเพิ่นอาจจะเปลี่ยนใจ เฮ็ดกิจกรรมซอกหาผู้โชคดีใหม่ก็เป็นไปได้เด้ท่านผู้ชม ผู้ใดอยากได้ให้ติดตามอย่างใกล้ชิดถึงการเคลื่อนไหวไลฟ์สดของครอบครัวศรีวิไล แล้วเจ้าจะมีโอกาสได้ของที่ระลึกจากน้องธิดาลาว 100% สำหรับคลิปนี้ก็ฝากทุกคนแชร์ไปหลายๆ ไผอยากเล่นกิจกรรมนี้ ไผอยากได้ของที่ระลึก กดไลค์กดแชร์ไปหลายๆ ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ คอมเมนต์หลายๆ เพื่อให้ AI มันดันช่วยกัน สำหรับคลิปนี้ สบายดี